안녕하세요 여러분들. 오늘 좀 어둡게 편집을 합니다. 제가 2층 아저씨가 너무 시끄러워요. 자, 이건 사연이 아닌 그냥 있었던 일을 얘기로 말하자면 여러분들 실시간에 들어오셨네요. 실시간에 들어오신 걸 환영해요. 우와, 100개가 없어지고 있네요. 이렇게 일이 있었어요. 귀신이 와서 놀고 있었던 일이 있었어요. 그래서 무서워서 그냥 여기에 한번 왔었어요. 그래서 나 립스틱을 넣어볼게요. 얘들아, 이제 립스틱을 섞었으니까 피부 물들이게 될 거야. 너네들의 죽음을 맞이하여 재밌게 파티를 하자. 네. 봐봐요, 귀신이잖아요. 이래서 제가 실시간을 당분간 끄고 있고 이 라디오에 찾아오게 된 거예요. 새빨간 이거 비디오 판독이에요. 이것 좀 보세요. 너무 새빨갛잖아요. 어깨를 넣으니 뭔가 좀 피가 당신이 이상한 것 같은데요. 임명님 죄송한데 어떡해요. 이러면 제가 좀 막갈리를 좀 좋아하긴 좋아하거든요. 이렇게 띄우는 예준이는 앞으로 피가 물들인 실시간에 남아져 있었고 예준이 친구는 그대로 귀신이 되어 부활했다고 한다. 여러분들 잘 보셨나요? 저분은 마녀분이세요. 시청자분들. 와 정말 이상한 동영상이다. 나 구독 안 해야지. 네 여러분들 죄송합니다. 제가 할 게 없어서 당분간 이걸 해버렸는데 재미없으셨다면 댓글만 남겨주시고 가시면 안 될까요? 안녕.